ఫర్నాస్లో ఫైర్ స్టార్ట్ అయింది. స్టార్ట్ అయిన తర్వాత అది ఫైర్ పాసింగ్ 1 అంటారు. అది దాని తర్వాత అది సర్క్యులేట్ అయ్యి అంటే కొద్దిగా ఎదరికి వెళ్ళిన తర్వాత టర్న్ అయింది. రివర్సింగ్ ఛాంబర్లోకి టర్న్ అనేది అవుతుంది. ఆ టర్న్ అయిన తర్వాత ఈ ట్యూబుల నుంచి రావడం వలన మీకు దీన్ని సెకండ్ ఫైర్ పాసింగ్ అని చెప్పి అంటారు ఫ్రెండ్స్. ఇక్కడికి వచ్చిన తర్వాత ఈ డోర్ గుద్దుకొని ఇటు టర్న్ అయ్యి ఈ థర్డ్ పాసింగ్లో నుంచి అంటే థర్డ్ ఫైర్ పాసింగ్ ట్యూబ్స్లో నుంచి సర్క్యులేట్ అయ్యి బాయిలర్ డట్టింగ్లో నుంచి బయటకు అనేది వెళుతుంది. అది అందుకనే బాయిలర్కి మీరు ఇలా జామ్ అవుతుందంటే ఎప్పటికప్పుడు ట్యూబ్స్ అనేవి క్లీన్ చేసుకోవాలి. మీరు పైన కాదు ఫ్రెండ్స్, ఎక్కువగా కింద